వెల్కమ్ టు మై ఛానల్ మిస్టర్ అభిరామ్ తెలుగు టెక్ ఛానల్. ఈరోజు వచ్చేసి టాపిక్ సాల్వెంట్ టాబ్లెట్ ఎందుకు వాడాలి, ఎలా వాడాలి, ఉపయోగాలు దుష్ప్రభావాల గురించి తెలుసుకుందాం. మొదటగా సాల్వెంట్ టాబ్లెట్ యొక్క ఉపయోగాలు తెలుసుకుందాం. సాల్వెంట్ టాబ్లెట్ అనేది టాబ్లెట్ రూపంలోనే కాకుండా సిరప్ రూపంలో కూడా మార్కెట్లో దొరుకుతుంది. సాల్వెంట్ టాబ్లెట్ అనగానే అందరికీ గుర్తుకు వచ్చేది దగ్గు తగ్గడానికి ఉపయోగిస్తామని. కానీ అదేవిధంగా జలుబు, ఫ్లూ, అలర్జీ, పొడి దగ్గు, రినైటిస్, ఇడ్చి గొంతు, అలర్జీల వలన పల్చనైన కళ్ళు, గవత జ్వరం, యుర్టికేరియా, కారుతున్న ముక్కు వంటి చికిత్సలకు ఈ టాబ్లెట్ను లేదా సిరప్ను ఉపయోగిస్తారు. సాల్వెంట్ టాబ్లెట్లలో క్లోర్ఫోనిరామిన్ మరియు డెస్ట్రోమెథార్ఫన్ అనే పదార్థాలు ఉంటాయి. ఇది టాబ్లెట్ రూపంలో లభిస్తుంది. సాల్వెంట్ టాబ్లెట్ యొక్క దుష్ప్రభావాలు తెలుసుకుందాం. దుష్ప్రభావాలు కొన్ని తక్కువే, కానీ ఇవి తీవ్రంగా ఉండవచ్చు. నేను ఇప్పుడు చెప్పబోయే మార్పులు మీరు టాబ్లెట్ వేసుకున్నాక కనుక మీ ఆరోగ్యంలో ఏర్పడితే వెంటనే డాక్టర్ను సంప్రదించండి. అవేంటంటే 1 మైకము, బాధాకరమైన మూత్ర విసర్జన, జీర్ణాశయంలో ఆటంకాలు, నోరు పొడిబారినట్లు అనిపించడం, తలనొప్పి, చర్మం మీద బొబ్బలు రావడం, శ్వాస సమస్యలు, వాంతులు, కడుపు నొప్పి, గందరగోళంగా అనిపించడం, విరేచనాలు, కండరాలు బలహీనమైనట్లు అనిపించడం, అలాగే దృష్టి సరిగా కనిపించకపోవడం, మలబద్ధకం, ఆకలిలో మార్పులు ఏర్పడతాయి. ఇలా అందరిలో జరగాలని లేదు, వారి యొక్క ఆరోగ్య పరిస్థితిని బట్టి జరుగుతాయి. అలాంటప్పుడు డాక్టర్ను సంప్రదించాలి. గర్భిణీ స్త్రీలు ఈ టాబ్లెట్ వాడినట్లయితే ఇది ఆరోగ్యంపై హానికర ప్రభావం చూపుతుంది. మూత్రపిండాలపై అరుదుగా చేటు చేస్తుంది. కాలేయం, గుండెపై కూడా తేలికపాటి దుష్ప్రభావాన్ని చూపుతుంది. అలాగే గుండె జబ్బులు, ఆయాసం, కాలేయం జబ్బు, సిఓపిడి, అలర్జీ, డ్రగ్ అలర్జీ, థైరాయిడ్ ఇలాంటి జబ్బులు ఉన్నవారు డాక్టర్ను సంప్రదించి వాడటం చాలా మంచిది. నేను ఇప్పుడు చెప్పబోయే టాబ్లెట్స్తో తీసుకోవడం చాలా ప్రమాదకరం. అవి ఏంటంటే ప్లానోకుఫ్ సిరప్, కోరెక్స్ డిఎక్స్ సిరప్, అలర్సెట్ టాబ్లెట్, సెర్లిఫ్ట్ 50 and 25 and 100 టాబ్లెట్, జోసర్ట్ 50 టాబ్లెట్, ఇంకా కొన్ని టాబ్లెట్స్ తీసుకోవడం చాలా ప్రమాదకరం. ఈ సాల్వెంట్ టాబ్లెట్ ఎలా వాడాలి తెలుసుకుందాం. ఈ టాబ్లెట్ వాడాలనుకునే వారి యొక్క ఇంతకుముందు వాడే మందుల గురించి డాక్టర్ను చెప్పి వాడటం చాలా మంచిది. ప్రతి ఒక్కరికి వేరువేరుగా ఉంటుంది ఈ సాల్వెంట్ టాబ్లెట్ యొక్క క్వాంటిటీ. ఈ సాల్వెంట్ టాబ్లెట్ ఆహారం తిన్నాక తీసుకోవడం చాలా మంచిది. ఈ సాల్వెంట్ టాబ్లెట్ 3 రోజులు ప్రభావవంతంగా పనిచేస్తుంది. ఈ టాబ్లెట్ను ఉదయం మరియు రాత్రి తీసుకోవడం చాలా శ్రేయస్కరం. సాల్వెంట్ టాబ్లెట్ యొక్క కంపోజిషన్ అండ్ యాక్టివ్ తెలుసుకుందాం. సాల్వెంట్ టాబ్లెట్ యొక్క డెస్ట్రోమెథార్ఫన్ 10 mg, క్లోర్ఫోనిరామిన్ 2 mgలతో కలిసి ఉంటుంది. సాల్వెంట్ టాబ్లెట్ యొక్క ప్యాకేజీలు తెలుసుకుందాం. అవి 10 టాబ్లెట్, 15 టాబ్లెట్, 10 లోజెంజెస్. అదేవిధంగా వాటి యొక్క ఎనర్జీలు 30 mg + 4 mg, 8 + 60, 2 mg + 10 mg అండ్ 4 + 30లు కలిగి ఉంటాయి. ఈ సాల్వెంట్ టాబ్లెట్ను వాడినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలో తెలుసుకుందాం. ఈ టాబ్లెట్ను వాడే ముందు మీరు ఇంతకుముందు నుండి వాడుతున్న మందుల గురించి డాక్టర్కు తెలియజేయడం చాలా మంచిది. ఉదాహరణకు ప్రెగ్నెన్సీ రావడానికి కొంతమంది టాబ్లెట్స్ వాడతారు. అలాంటి వారు డాక్టర్ను సంప్రదించి వాడవలను. ఇంకా ఫినైల్కోటోనారియా, ఆస్తమా, ఎంఫీసెమా, కఫంతో కూడిన దగ్గు, క్రానిక్ బ్రోన్కైటిస్, దగ్గు మరలా రావడం లేదా జ్వరం, దద్దుర్లు, కంటి లోపల నొప్పి ఇలాంటి వ్యాధులకు ఇంతకుముందు టాబ్లెట్స్ వాడినట్లయితే సాల్వెంట్ టాబ్లెట్ యొక్క ప్రభావం మారుతుంది. అలాగే దుష్ప్రభావాలు ఏర్పడతాయి. మందు సరిగా పనిచేయకపోవడం కూడా జరుగుతుంది. ఈ సాల్వెంట్ టాబ్లెట్ 7 రోజుల కంటే ఎక్కువగా ఉంటే ఈ సాల్వెంట్ టాబ్లెట్ వాడినా కూడా దగ్గు 7 రోజుల కంటే ఎక్కువగా ఉంటే డాక్టర్ను సంప్రదించాలి. అదేవిధంగా ఈ టాబ్లెట్ను వాడిన తర్వాత కొంతమందిలో కళ్ళు తిరగటం, అల్ప రక్తపోటు మరియు తలనొప్పి లాంటివి ఏర్పడతాయి. కాబట్టి వాహనాలు నడపటం, భారీ యంత్రాలను నిర్వహించడం మంచిది కాదు. డాక్టర్ సూచించిన మోతాదు కంటే ఎక్కువ మోతాదు వాడడం వలన మీ ఆరోగ్యం మెరుగుపడటం కాదు, ఆరోగ్యం దుష్ప్రభావానికి గురవుతుంది. ఈ వీడియో మీకు నచ్చిందని ఆశిస్తున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ను ప్రెస్ చేయండి. అలా చేయడం వల్ల మేము మీకు పెట్టే వీడియో నోటిఫికేషన్స్ మీకు చేరుతాయి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ.